said like now we stay in an acquisition how we which we position now? Number 9. Number 9? Okay, good. We go step by step. This game today very important for us and for Shanghai also because this is a very tough game, very tactical game. And we happy because we win one very strong team and we play well. We back to play well with the players already recovered. We rotation some players to put more gas in the game and we more active in the game. And we control the game all the time. And Shanghai tried the transition, how they play long time. Transition, they very dangerous with this, but we control and the game is we happy and the fans happy. This is the most important. ครับก็สำคัญเลยครับมันเป็นอีกเกมนึงที่สำคัญสำหรับเราเพราะเราเล่นในบ้านด้วยแล้วก็เป็นเกมที่เราต้องการชัยชนะสำหรับการกลับไปอยู่ในที่ที่เราควรจะเป็นนะครับก็อย่างที่รู้กันครับวันนี้มันเป็นเกมที่เชียงรายก็ต้องการชัยชนะเพื่อที่จะทำแต้มขึ้นไปจี้ตำแหน่งจ่าฝูงดังนั้นมันเป็นเกมที่เราต้องการแต้มเขาต้องการแก้มทำให้เป็นเกมที่มีความหนักหน่วงอยู่ภายในเกมอยู่แล้วแต่ว่าเขาบอกว่ามันเป็นอีกเกมนึงที่เราสามารถคอนโทรลเกมได้ครับก็คือเชียงรายเขาพยายามที่จะเล่นเกมการสวนกลับของเขาแล้วก็เราสามารถคอนโทรลตรงนั้นได้ทำให้เกมนี้เราคอนโทรลเกมได้แล้วก็เขาคิดว่าเราก็ครองเกมเหนือกว่าแล้วก็มีสมควรแล้วที่วันนี้เราจะได้รับชัยชนะครับผมSaid because our tactic for Shanghai today, when we have the ball, they always try to bad tackle, big hard tackle about this. Yes, this surprised me because we no expect this kind of game. I really surprised when the best 11 for start the game. I think Shanghai very offensive because only one really defensive midfield there, and I think they really want to come here to win. But we organize well and. When they lose the ball, they do many tactical foul, and referee. How can I say? They wait too much to start to do the card. Tech do many fouls, and they receive the card maybe 90 minutes. But we cannot complain too much. The referee take the decision. I just surprised with this game. The game sometimes no need this kind of tackle or no need stop the game well. But this is one. Philosophy the game, maybe the coach like, we must respect and we try find a way to play, to find a way how we got space to move the ball and we do well, this is the most important. ครับก็เป็นอีกเรื่องนึงที่เขารู้สึกแปลกใจครับเพราะเขาคิดว่าเกมวันนี้เชียงรายเขาน่าจะมาเล่นเกมรุกเพราะว่าเขาน่าจะต้องการแต้มหรือต้องการจะชนะกลับไปครับดังนั้นจากสิบเอ็ดตัวแรกที่จัดมาก็เขาก็เซอร์ไพรส์นิดนึงเพราะว่าน่าจะเป็นเกมที่ลงมาเล่นเกมรับเยอะแล้วก็ที่โค้ชบอกครับว่ามันอาจจะเป็นแท็กติกของทางเชียงรายที่วันนี้ต้องมาเล่นเกมหนักใส่เราดังนั้นมันก็เป็นอีกเรื่องนึงที่เราต้องพยายามแก้ไขกันไปแล้วก็คือเราสามารถทำกันได้ดีครับก็คือพอเขาเล่นเกมหนักใส่เราไม่มีเวลาให้เราสามารถได้คิดเราก็พยายามที่จะเคลื่อนบอลให้เร็วขึ้นแล้วก็พยายามพาบอลเข้าไปเกาะไปเร็วขึ้นครับผมBecause we have problem about the left back, and when Ernesto can be come back, and also how you impressed about the Gallo play the left back today? Gallo play very well, play amazing game. Gallo, when he start to play in senior level, senior in Brazil, he play left back, and I know this. And long time he no play, but he smart, he know the position, and he help a lot. He do very good game, maybe the best game Gallo here.He not many game, but the best game him. Let's see. I like this competition for position. The player must be work very hard and do your best and have the chance for this. Gallo show he can play another position, and we happy for today. But let's see this week what we can prepare for the next game. We play home again. We need to show our power again here against Ratchaburi, another good team, dangerous team, but.We have 1 week to prepare the players and we see where we use Gallo or not, if he stay in the middle, left back, let's see.
ก็อย่างที่รู้ครับปัญหาของเอเนสโต้ก็เขายังไม่พร้อมแล้วก็อย่างที่โค้ชบอกก็คือตั้งแต่กาโลเริ่มเล่นฟุตบอลอาชีพมาในบาซิลก็คือเป็นตำแหน่งแรกที่เขาเล่นคือเป็นตำแหน่งแบ็คซ้ายแล้วโค้ชก็รู้ว่ากาโลสามารถเล่นได้ในตำแหน่งแบ็คซ้ายเพราะว่ากาโลเป็นนักเตะที่เรียนรู้เรื่องแท็กติกได้เร็วแล้วก็มีในเรื่องของเทคนิคดีดังนั้นวันนี้ก็เป็นอีกเกมนึงที่เขาน่าจะเป็นเกมที่ดีที่สุดของเขาในเกมวันนี้ครับแล้วก็ทำหน้าที่ได้ดีดังนั้นสิ่งสำคัญเลยคือเขาอยากให้ตัวนักเตะในทีมครับพยายามต่อสู้แย่งตำแหน่งกันก็จะเห็นได้ว่าแม้แต่นักเตะอย่างคาร์โลนะที่เล่นในมิดฟิลด์ก็สามารถเปลี่ยนมาเล่นแบ็คซ้ายได้ถ้าเกิดเขาสามารถทำผลงานในการฝึกซ้อมได้ดีดังนั้นอยากให้ตัวนักเตะในทุกคนในทีมพยายามไฟติ้งกันเพื่อที่จะทีมมีคุณภาพสูงขึ้นด้วยแล้วก็เบียดกันจะได้รู้สึกว่ามันไม่ได้มีใครตายตัวในตำแหน่ง11ผู้เล่นตัวจริงแล้วก็เราเหลือเกมในบ้านอีกหลายนัดนะครับโดยเฉพาะในเกมสุดสัปดาห์หน้าที่ต้องเล่นในบ้านเจอกับราชบุรีเพราะว่าราชบุรีตอนนี้ก็เป็นทีมที่อีกทีมนึงที่มีความอันตรายดังนั้นเขาต้องการให้ทุกคนทำงานหนักแล้วก็เตรียมพร้อมสำหรับเกมวันสุดสัปดาห์หน้าครับผมสเกตนัดตามจากโถง4 18ยังไงครับ because now we have the behind the first position just only 10 points. How about you think about this? Now I don't want to look behind. I want to look forward always. We must play our game. If we do 3 points, we keep the position or win more position. This is our target. Play game by game and try win most of the games. We play home games now. And we want to look forward. I cannot look who behind. If I do mistake, okay, my team cannot win. Maybe change the position, but we do our best. We go fighting and play for win most of the game for stay in the good position, safe position for we start to think another. But now it's just only for move forward. ครับก็อย่างที่โค้ชบอกครับว่าคือเขาพยายามจะไม่มองไปข้างหลังเขาพยายามที่จะมองนัดเนี้ยทีละนัดถ้าเกิดเราได้3แต้มปุ๊บโอเคเรายึดตำแหน่งนี้ไม่ได้หรือว่าอาจจะขยับแซงขึ้นไปอีกหนึ่งตำแหน่งดังนั้นใน3แต้มแต่ละนัดนั้นมันมีความหมายมากสำหรับทีมเราดังนั้นโค้ชพยายามจะเน้นย้ำทั้งตัวเตะแล้วก็ตัวเขาเองว่าเราต้องการโฟกัสแค่ทีละนัดทีละนัดทีละนัดเพื่อที่จะพัฒนาทีมด้วยแล้วก็ขยับตำแหน่งแล้วก็ได้แต้มมากขึ้นด้วยครับผม